เช้ามื้อนี้ได้มาแล้วก็ตัดหญ้าแล้วก็ได้บาดนี้ ตัดหญ้าบริเวณสวนมันฮกหลาย มื้อนี้เลยตัดไป ใส่เครื่องตัดหญ้ามาตัด พัฒนาสวนผู้เจ้าเนาะ มาสวนได้มื้อนี้ มาแต่เก่าบ่ได้ใส่เครื่องตัดหญ้ามาตัดได้ มื้อนี้พัฒนาเถียงผู้เจ้า ให้มันเป่ามันเป็น เถียงสาวมองคล้ายๆ กับเถียงบ่มีเจ้าของได้ ถ้าเฮาตัดพัฒนาแล้วคล้ายๆ กับเจ้าของมาคู่มื้อ ว่าง่าย ผู้ร้ายขโมยก็บ่อยากมาเลย เพราะว่าเบิ่งแล้วเถียงมันเป็น ว่าง่าย คือคนสิมาเรื่อยๆ แต่ละมื้อเนาะ ถ้าสวนสาวมองแล้วคือคนบ่มาเด้ บ่มีชีวิตชีวา ว่าง่าย เถียงก็ได้ อันนี้มาพัฒนาตัดแล้วแปนคัก สิเห็นต้นไม้เนาะ เห็นต้นไม้หลายอย่างได้ อันหมากแข้ง เห็นหมากแข้งเนี่ย เห็นต้นหมากแข้ง เห็นต้นมะขามหวาน หรือว่าหมากแข้ง หรือหมากพุ่มพวงนี่เขาเจ้าเว้าอันนี้ นี่หมากแข้งบ้านเฮาแหละนี่ ใส่กับอันแกงเขียดแม่นาว หรือว่าตำใส่หมากไม้ได้ หมากไม้ ก็คักได้ อันหมากอันแข้งอะนะ ตำใส่หมากเกี้ยง อันนี้ก็น้ำในเถียงนี่ได้ ในเถียงผู้ข้าปานทองคำผาสมเนี่ย ว่าในเถียง น้ำในเถียงนี่สิมีประจำได้ สิมีเครื่องปั่นไฟดูดน้ำขึ้นมาปู้น มาเสียบปลั๊กเพิ่นก็สิขึ้นมา บริเวณนี้ก็เป็นหัวตะไคร้ได้ หัวตะไคร้หรือว่าต้นมะพร้าวหอม ปลูกอ้อมเถียงอันนี้ หรือว่าสวนมันก็ปลูกอ้อมไว้ ปลูกคู่อัน ว่าง่าย มีคู่อันบริเวณอันนี้ ยามน้ำแห้งก็ดูดน้ำขึ้นมาใส่ มื้อนี้คัก มื้อนี้บรรยากาศเถียงแปน มื้อนี้แต่เก่ามาฮกแฮงหลาย ปานบ่มีเจ้าของ ว่าง่าย อันสวนมันนี่ก็ได้ แต่ว่าบ่มีเจ้าของ มันฮก มันฮกก็คือบ่มีเจ้าของแล้ว ว่าง่าย บ่มีคนมาดูแล มื้อนี้ได้มาพัฒนาได้ มาพัฒนาดูแลเถียง ให้มันเป่ามันแปน ว่าง่าย ให้มันดูดีขึ้น เถียงผู้ข้านี่มีคู่อันได้ มีฮอดมุ้งฮอดหมอน ผ้าหน้าแพร ว่าง่าย มาหลับมานอนก็ได้ เถียงอันนี้ สร้างโดยแรงบันดาลใจของผู้ข้าปานทองคำผาสมแหละ สร้างเอง เฮ็ดเอง นี่เถียงอันนี้ บริเวณนี้ก็มีเปได้ มีเป นี่แหละเถียงนา เถียงสวน เถียงสวน เถียงสวนผู้ข้า บ้านโคกสะอาด ตำบลนาตาล เพิ่นก็มีเปได้ บ่แม่น มีมุ้ง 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 มีไฟโซลาร์เซลล์ได้ ไฟโซลาร์เซลล์ได้มาไว้ในเถียงอันนี้ ยามมาค่ำคืนก็เพิ่นสิแจ้งตลอดได้ เฮืองตลอดได้บริเวณอันนี้ เถียงสวนมันบ้านโคกสะอาด ตำบลนาตาล คักแล้วมื้อนี้ได้มาตัด มาพัฒนาเนาะ เถียงแปน อันนี้ก็หมากไม้ได้นี่ บ้านตะกบ บ้านตะกบ โอ้ บ้านตะกบก็มีได้ เป็นฮ่มไม้หมดเลย หมากตะกบ พอให้ไก่ป่ามาเลาะลิ้นเลาะกิน ให้ไก่ป่า กระแตหลายได้แถวนี้ พี่น้องเอ้ย กระแตกระจ้อนหลายได้ บางครั้งก็จะเห็นงูจงอางได้ลอยออกมา บางครั้งก็จะเห็นสัตว์มีพิษผู้ใด บริเวณป่านี่ ป่ากุง บ้านโคกสะอาด ตำบลนาตาลนี่ มีสัตว์มีพิษ บ่แม่นธรรมดาเลย ตอนเช้ามื้อนี้ผู้ข้าก็เลยเอาภาพจริงผ่านจอ มาให้มาสวนตัดหญ้าเรียบร้อยแล้วล่ะนี่ เครื่องตัดก็ได้ แต่ตอนตัดก็ถ่ายไปได้ อันนี้คือตัดตอนแล้วๆ ถ่ายตอนแล้วๆ ล่ะอันนี้ เครื่องตัดหญ้า เบิ่งแล้วดูดี ดีเนี่ย คักกว่าเก่า แปนคักบาดนี้ เห็นหมากสีดาใหญ่โตโซดอยู่ หมากสีดา หมากสีดา เด็ดยอดเนาะ เด็ดยอดแล้วก็เป็น ว่าผิด ว่าผิด เด็ดยอดแล้วเพิ่นเป็นหมากได้ หมากสีดาใหญ่ บ้านโคกสะอาด ตำบลนาตาลนี่ ได้ความคิดจากพี่เสิร์ช อส.เสิร์ช บ้านน้ำพุงสามัคคี แนะนำมาว่าหมากสีดาจะเป็นหมากนี่บ่ยาก บ่ยาก คนดอกฮะ อ้ายสิบอก เด็ดยอดมันเด้อ เพิ่นสิเป็นหมาก แล้วก็เป็นหมากเลย โตโซดเด้นี่ แม่นความพี่เสิร์ช บ้านน้ำพุงสามัคคี เพิ่นว่าเพิ่นจาผู้ข้าเอามาเว้ามาจาต่อ